여름 캠핑 준비물 끝판왕 등장. 코베아 폴딩팩. 바로 이거지. 원터치 폴딩으로 일트 설치 완료. 높이는 취향대로 쭉쭉. 테이블 위드, 바닥 기드 완벽 세팅. 대용량 배터리로 최대 30시간도 오케이. LED 디스플레이로 배터리 잔량 확인도 딱. 시력 날개로 더 강하게, 6단계 조절로 더 시원하게. 자동 회전으로 공간 전체 커버. 리모컨으로 멀리서도 조작 가능. C타입 충전이라 더 빠르고 간편하게. 여름 필수 꿀템 코베아 폴딩팩. 지금 아니면 언제 사?